हेलो गाइस वेलकम बैक टू अवर चैनल गोइंग गेम जोन। गाइस अंदर बॉनर को सो मो स्टूडेंट आलि तमें चूसर सो दीन वीडियो अंत सो मैं विनायक चवती सदर्भंग मनक फ्री फायर रिलीजार सो एंटे मनक अभी फ्री फायर अच्छे इच्छेार मन इंका डोनोडू सो एलाइए पूर्ति एक्सप्लेन वीडियो दयचे अगर स्की सो इंकना लाइक चिपे लाइक चाहिए अलग मैं चाला सब्सक्राइब क्रोतना चूसते सो अलग नेक्स्ट वे बोया ऐप एक्सप्लेन बोया ऐप एपड़ी सो फ्री फायर वस्तु कदा मैं बोया ऐप वस्तु कदा सो बोया ऐप एटने कटकते एक्सप्लेन दाने सो दा तो कोई इंट्रेस्टिंग फैक्ट्स अत दूसरी पूर्ति एक्सप्लेन सो अभी फ्री फायर संबंधी फैक्ट्स अन्ट सो मन के नेक्स्ट एंटे फ्री फायर एला डोनोडी सो मोस विनायक चवती कदा सो ई मीन सो निशो चाल मंदते मैक्सीम गूगल अड़ते सो सेप्टेंबर 19th सो विनायक चवती सो दीन पकन सो फर्स्ट आफ् आल सो फ्री फायर अच्छी कदा सो चाल मंदिर वो सो फ्री फायर 19th तारीख वे सो कंफर्म ऐसे वस्तु सो विनायक चवती सदर्भंग चाला चांस उठाई सो फ्री फायर वे अवकाश शातम उ चाल मंदिर सो फस्ट आफ् आल एक्सप्लेन मैं सो ने सो मैं फ्री फायर वस्तु कदा यूट्यूब चेकान सो मेरी एंकंटे मैं प्ले स्टोर इंका रिजिस्टर चीपे मेरी सो मैं इला 19th तारीख ने रिजिस्टर ई मीन सो ये सो एनको मैं 19th तारीख ने वेस्ट कदा अंकने यूट्यूब चर्चा सो चर्चा मन के चला अंत चला वीडियो वचैन हाउ टू डाउनलोड फ्री फायर इंडिया टाइपा सो टाइप मन के चला अंत चला वीडियो वचैन सो चपाले मोरू इन वीडियो फेक ई मीन ये वीडियो रियल का सो अभी वीडियो फेकन सो चाँम कदा सो मैक्सीम लिंक आड़ता अदार सो अभी वीडियो फेकन चपाले सो फस्ट आफ् आल थिंग चुपाने सो चाले मोरू एमएस धोनी कोलाबरेशन अन्ट फ्री फायर इंडिया के अच्छे सो एमएस धोनी कोलाबरेशन अलग एमएस धोनी क्यारेक्टर सो अलगे मन की फ्री फायर अच्छे सो चाल रोज तरह मल्ल बैन सो मल्ल अनबैन सो इला यूट्यूब क्रोम ई मीन सो अपडेट सो फस्ट आफ् आल गूगल इंतमा चपंडे सो यूट्यूब वीडियो चूस्ता कलग लिंक क्लीस्ते गूगल के तस्को सो गूगल इंतदे सो प्ले स्टोर इतना एमएस धोनी कोलाबरेशन चुस्कनी गूगल इंतमा सो फ्री फायर अच्छे गूगल रादन सो दयचे मेरते टाइम वेस्ट सो चाँ कदा सो मन के फ्री फायर वे सो प्ले स्टोर उ ऐप स्टोर उ सो रेल इतारो सो दयचे मेरते ओपन ऐ मीन सो मेरते टाइम वेस्ट सो मनक मैं गणेश विनायक चवती सो विनायक चवती मैं एंजा चयी सो मत फेस्टल सो चाला संवसरा वे फेस्टल सो मैं एंजा चयी सो अलगे नीन मोनते चपाँन 16th September सो फ्री फायर वे सो डोनोडी सो वस्तान सो इनके रेद मल्ल वीडियो सो वीडियो कोसमें वे चूँ सो मैं चाने वीडियो उ सो आ वीडियो सो वीडियो चूँ फुल क्लारी वस्तु सो ने अलगे डेटल चपाने सो डेटल चपिंदे ना रीजन का डेटे कदा सो रीजन सो ई मीन आ रीजन मोतमे आ वीडियो उ सो दीन तर दी मुझे वीडियो अन्टे सो दीन मुझे वीडियो का चूँ सो उ सो मोतम पूर्ति एक्सप्लेन उठाते वीडियो सो अलग मन नैक्स्टे सो ने वीडियो अलगे नैनो मेरे अको सो मेरे टाइट तमने फ्री फायर डोनको इंतरो सो मेरे चूंतारा सो दयचे मेरे अला टाइम वेस्ट चाल मंदते वेस्ट वेटेट फ्री फायर एपड़ा फ्री फायर एपड़ा सो चाल लिंक क्लीस्टर चाल प्रॉब्लम्स वस्ताई सो मेक इलाकने सो ने चपाने टाइल तमने सो अभी कारण सो दयचे तपक अर्थम चुस्को सो सो अलग मन के नैक्स्टे बो ऐप सो बो ऐप चेपाले सो मोस बो ऐप रिटर्न वस्तम सो फस्ट आफ इतने इमेज चूड़ा सो इमेज फ्री फायर अफिकल चाने सो ई चानेल मन के हैशटैग बोया इच्छा सो हैशटैग न्यू इवेंट सो अलाइट सो बोया ऐपनी सो हैशटैग बोया इनकी सो बोया ऐप रिटर्न वस्तुबी सो बोया इच्छारन सो अलग नैक्स्ट इमेज इतना सो दींट इच्छारन सो हैशटैग बोया सो दीन बटे मैं अर्थम चुस्को बोया ऐप रिटर्न वस्तान सो इधन सो बोया ऐपे लीक सो मैं चूँ सो आलरेक यूट्यूब चेकें सो फ्री फायर अफिकल चाने चर्चें सो मैं अगर कम्यूनिटी पोस्ट कहते हैशटैग्स उठाई को हैशटैग चूँ सो हैशटैग चूस्ते कोया ऐप अगर चूप्त ई मीन बोया ऐप का हैशटैग बोया चूपे सो इतने फेक अनुकोकें सो रियल सो अलग मैं नैक्स्टे फ्री फायर इंडिया सो डाउनलोडिंग सो डाउनलोडिंग का सो फ्री फायर इंडिया गूगल के सर्चा नो चूँ इतना क्लिप चूपा
సో ఫ్రీ ఫైర్ ఇండియా డౌన్లోడింగ్ అనేది టచ్ చేశాను అన్నమాట నేనైతే. సో టచ్ చేసినట్టే మనకైతే సో అయితే ఒక వెబ్సైట్ అయితే ఓపెన్ అయింది. ఓపెన్ అయినంటే చూడండి మామ, సో నేనైతే ఎటువంటి ఫేక్ అయితే చేయట్లేదు, సో మీ ముందే టచ్ చేశాను. సో అలాగే మనకైతే ఒక వెబ్సైట్ అయితే ఓపెన్ అయింది. ఓపెన్ అయినట్టే వెబ్సైట్ అయితే ఓపెన్ చేశాను. ఓపెన్ చేసినట్టే మనకైతే చూసుకోండి ఇక్కడ ఎంతమంది రిజిస్టర్ చేసుకున్నారో చెప్తుంది అనమాట. ఆల్మోస్ట్ 60 మిలియన్స్ అయితే ఇక్కడైతే రిజిస్టర్ చేసుకున్నారనమాట. సో ఇంకా పెరుగుతున్నారు, సో అది చూడండి కళ్ళ ముందే పెరుగుతున్నారనమాట. సో ఇంకా ఎంతమంది రిజిస్టర్ చేసుకుంటున్నారో మరి. సో చూసుకోండి ఇక్కడైతే మనకైతే స్క్రోల్ చేస్తే కనుక సో డౌన్లోడింగ్ అనేది ఉందన్నమాట. సో డౌన్లోడ్ ఫ్రీ ఫైర్ ఇండియా ఏపీకే, సో ఇదనమాట. సో కాదంటే డౌన్లోడ్ నొక్కగానే మనకైతే యాప్ సైజు సో కొన్ని డీటెయిల్స్ అయితే చూపిస్తుంది అక్కడ. సో చూపించగానే మనకైతే చూసానమాట నేనైతే ఇక్కడ సైజ్ అయితే యాప్ సైజు సో 453 MB అయితే ఉందన్నమాట. సో మ్యాక్సిమం ప్లే స్టోర్లో కూడా ఇదే అయితే MB ఉండొచ్చు. సో నా ఒపీనియన్ అనమాట ఇది. సో మ్యాక్సిమం ప్లే స్టోర్లో కూడా ఇదే MB అయితే ఉండవచ్చు. సో మ్యాక్సిమం ఎంత అయితే పెంచడు, సో 400-500 అయితే ఉంటుంది. సో ఇది మ్యాక్సిమం కరెక్ట్ అనమాట ఇది. సో నాకు ఏంటంటే ఇది వెబ్సైట్ అయితే ఫేక్ కాదు, నేనైతే ఎడిట్ చేయలేదు. సో గూగుల్ అయితే ఓపెన్ చేశాను. సో గూగుల్ ఓపెన్ చేయగానే మనకైతే డౌన్లోడ్ అవ్వగానే అయితే డౌన్లోడ్ అయితే అవ్వట్లేదు. సో ఏం లేదన్నమాట, డౌన్లోడ్ అయితే అవ్వట్లేదు. ఒకవేళ డౌన్లోడ్ అయినా సో మ్యాక్సిమం ఫ్రీ ఫైర్ మ్యాక్స్ అయితే ఓపెన్ అవుద్ది. సో ఫ్రీ ఫైర్ అయితే ఓపెన్ అవ్వదన్నమాట. మీరైతే ట్రై చేసి చూడండి. సో ట్రై చేసి చూసినా మీరు డౌన్లోడ్ అయితే చేసిన సో మీ MB బొక్క అని. సో ఏం లేదు, ఫ్రీ ఫైర్ మ్యాక్స్ అయితే ఓపెన్ అవుద్ది. సో ఇదనమాట చూశారు కదా, సో ఇలాంటి వెబ్సైట్స్ అయితే ఇస్తారనమాట అలా. సో ఆ వీడియో లాస్ట్లో అయితే మీరు అయితే ఇస్తారు. సో ఎప్పుడైనా చూసారో లేదో, సో వీడియో లాస్ట్లో చెప్తారనమాట కిందనైతే వెబ్సైట్ ఉంది, సో వెళ్ళి ఓపెన్ చేసుకోండి అని చెప్తారు. సో ఓపెన్ చేసినానే మనకైతే ఇలాగైతే ఓపెన్ అవుద్ది. సో ఏమో పని చేయదనమాట. సో వ్యూస్ రాసాక వ్యూస్ కోసం అయితే చేస్తారనమాట. సో అలాగే మనకైతే కొన్ని డీటెయిల్స్ సో కొన్ని అయితే చెప్తారనమాట. సో చూసుకోండి మామ ఎంతమంది పెరుగుతున్నారో ఇక్కడైతే రిజిస్టర్ చేసుకున్న వాళ్ళు. సో అలాగే మీరు కూడా ఇంకా ప్రీ రిజిస్టర్ అయితే చేసుకోలేదా, ప్రీ రిజిస్టర్ అయితే సో వెళ్ళైతే చేసుకోండి. సో ఫస్ట్ ఆఫ్ ఆల్ మీకైతే ప్లేస్టోర్లో అయితే ఓపెన్ చేసి ఇక్కడ ప్రీ రిజిస్టర్ నొక్కిన సో ప్లేస్టోర్లోకి అయితే తీసుకెళ్తుంది. సో నేను ఆల్రెడీ నొక్కి చూశాను. సో నేనైతే చూడండి ఒకసారి వెళ్ళి చూడండి. సో ప్లేస్టోర్లోకి అయితే రిజిస్టర్ అయితే చేసుకోండి ప్రీ రిజిస్టర్ అయితే. సో దయచేసి ఇంకా ఎవరైనా చేసుకోలేదంటే. సో అలాగే మనకైతే సో నా ఒపీనియన్ ప్రకారం అయితే నేనైతే ఒక ఫ్రీ ఫైర్ ఇండియా సంబంధించిన ఒక డేట్ అయితే చెప్తాను. సో ఇది నా ఒపీనియన్ అనమాట. సో ఇదైతే ఎటువంటి కన్ఫర్మ్ డేట్ అయితే కాదు. సో చెప్తున్నాను కదా కన్ఫర్మ్గా అయితే ఆ రోజు రాదు. సో చెప్తున్నాను మామూలుగా అయితే ఇక్కడ నా ఒపీనియన్ ప్రకారం అయితే చెప్తున్నాను. సో ఇక్కడ చూసుకుంటే కనుక ఫ్రీ ఫైర్ మ్యాక్స్ అయితే 28 సెప్టెంబర్ 2020 అని ఉంది కదా. సో ఈ డేట్ ప్రకారం అయితే చూసుకుంటే కనుక ఫ్రీ ఫైర్ మ్యాక్స్ ఈ టైంలోనే వచ్చింది కాబట్టి సో ఇయర్స్ అయితే తేడాగానే సో ఫ్రీ ఫైర్ మ్యాక్స్ అయితే 28th అయితే వచ్చింది కదా. సో సెప్టెంబర్ సో ఈ టైంలో అయితే రావచ్చు. సో మ్యాక్సిమం చెప్పాలంటే సో ఫ్రీ ఫైర్ మ్యాక్స్ వచ్చిన డేట్లో అయితే మనకు ఫ్రీ ఫైర్ ఇండియా అయితే రావచ్చు. సో నా ఒపీనియన్ ఎటువంటి కన్ఫర్మ్ డేట్ అయితే కాదు. సో మళ్ళీ నా మీద అయితే పడతారు. సో చేయకండి అలా అయితే, ఇదైతే కన్ఫర్మ్ అయితే కాదు. సో నా ఒపీనియన్ అయితే చెప్తున్నాను. సో మీకైతే అర్థమైంది అనుకుంటున్నాను. సో వీడియో వచ్చేసి సో ఇంకా ఉన్న వీడియోకి అయితే షేర్ చేయండి మామ కొంతమందికి అయితే షేర్ చేయండి. వీడియో అయితే రీచ్ ఉండదు. దయచేసి అయితే వీడియో అయితే షేర్ చేయండి మామ కొంతమందికి అయితే. సో అలాగే ఇంకా వీడియోకైనా లైక్ చేస్తే లైక్ చేయండి, అలాగే మన ఛానల్ సబ్స్క్రైబ్ చేయండి కొత్తగానే చూస్తున్నట్టయితే. సో దాంతోపాటు గంటసేపు కూడా ఆన్లో పెట్టుకోండి. సో వీడియో ఇంతేనమాట, మళ్ళీ మంచి వీడియో కలుద్దాం. సో బాయ్ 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 ఎవరీవన్ గైస్, లవ్ యూ ఆల్.